বিরাট মজা লাগছে, বুঝছো না? গাগলার উপর অত নি মজা, ইয়া। পকেট খালি। ইয়া আল্লাহ, দাম হউরে দেখি আর তো আমার মাত অইছে তো, এই 4-5 দিন ধরি যে মেঘ পড়ছে আর এই যে সমস্যা, বুঝছো না? নিরামিষ খাইতে খাইতে কিছু ভালা লাগে না। কিতা করা যায়? শাক আর খালি কফল খাইতে খাইতে পেট উট খারাপ অই গেল। একটা বুদ্ধি লাগাইয়া কদিন যাইতাম গি হউর বাড়ি। গেলে ভালা ভালা কদিন খাইলাম, রইলাম, আরামে কদিন ঘুরি আই। বাইত পুরা লাগে। মোটামুটি যাই গি, বাই দিয়া। খানো রে? আব্বা যে বিস্কুট আনলা 2 মাস আগে, ওগুনতা তোমার বাপরে দেও চাই, ওগুন লইয়া যাইতাম গিয়া, বুঝছো নি? আর পয়সা নাই পকেটো যে অনো বিস্কুট লইতাম। ওটা তানোর বিস্কুট দি তানোর কাম চলাইয়া আইতাম, বুঝছো? দেও, ওটা দেও, শার্ট ওগু দেও। ও শেষ মা ওখান দেও। দেও। আমি আই কয়দিন, মোটামুটি 7-10 দিন রইমু আমি, বুঝছো নি? তুমি তান যেলা চলা লাগে চলো। যে বাদলি পড়ছে, বাদলির মাঝে কোনো উপায় নাই। মোটামুটি জান বাঁচানি পর। বাড়িতে আছি। ও আব্বা নি তো? সালাম আলাইকুম। ও বাবা, দামান বেটা নি বা, ভালা নি? কই আস্তা বিত্তা বা আই গেলা দেখি। বা কইয়া লাভ নাই, আস্তা ওলা জানে টান দিছে, বুঝছো নি? ওরে মুসলা কানো রে? ও দামান বেটা আইছেন নি, আইয়া করে। ভালো হইতে ভাই, সালাম আলাইকুম। ওই, আইছে। বিস্কুট আনছো নি? দাও, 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 দাও। আও, আও, আও। চশমা আছে নি তোমার? চশমা। চশমা আনছো নি? আও। ওই তো বাও, আও, বই আও। বই, চশমা দিয়ে সুন্দর তুমি। আগে বও। ছাড়ো, আমি বইতে পারবো, বও। ছাড়ো, তুমি বও। বেশ, করা লাগবে। বলো, বও। ইয়া আল্লাহ। বাতাস দিতাম নি, বাতাস। ফ্যান দেও, ফ্যান দেও। আরামর লাগি আইছি, না ফ্যান দিতে। ও, দিদি। কালো একটা বাইতে হইন। খবর দেও। কালো বাইতে বাইতে হইন। চশমা। এখানে, চশমা এখানে হাত দিও না, এখানে। চশমা নেই কি আমি? এখানে 250 টাকা দিল। আর কুন্ডি লাগাইও না, বুঝছো নি? আমি ওই সাতটা কুন্ডি হাজার আমার, বাবা যাও। চশমা সুন্দর লাগছে। চা শরবত তা আনি দিল, কারণ তা দিবা, তা দিবা, তা শরবত দিবা। বাবা, কাজ মতো থাকিও, বাবা, যাও। হ্যাঁ। ওই তো বউ, হ্যাঁ? আমি বইমু, যাও। আরাম করমু, বাবা, কেন আছে? বেটা আইছুন, বাজার দিয়া চক্কর যাই গিয়া, কিতা আনতাম, খাসির মাংস লই আই গিয়া। ওই গরম মশলা দেই, ব্যাগ ওগু আনছাই। আনিয়ার, বাদি আনিয়ার। দে আন, আন, খুশি আন, খুশি আন। খুশি আন। ও না, বাদি। যাই, লইয়া আই গিয়া খাসির মাংস। আর দামান বেটারে কিতা করা লাগে করো, খেদমত তো করো। আমি আচ্ছা, আই। বাদি। খালো বেটা। ও খাও, পানি। তলবত। আনছেন? তলবত খাও। আচ্ছা, আচ্ছা, ওলা খেদমতো থাকিও, তোমার লাগি না নি, ভালা আছে বেটি আনিয়া দিমু। ওইবো, ওইবো। বুঝছো নি? ওইবো, টেনশন করিও না। হ্যাঁ, ওইবো, ওইবো। লাগি এখানে লাগা দোকান ভরাইয়া দিমু, বুঝছো নি? ওইবো, ওইবো, ওইবো। খাও। এটা না খাইতা না নি? না, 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 নেও গিয়া। ওইবো। নেও গিয়া। ইয়া আল্লাহ রে মাই, 3 ঘন্টা অইয়া আছে আইবার, বুঝছো না? পেটর ভুকে তো দেখি আর ইনো আইয়া আরো বড় কষ্ট অইছে। বাড়িত তো নি আইলাম, হউ পেটর ভুকর জ্বালা, ইনো আইয়া দেখি আরো কিতা করইন আল্লাহ জানো। লবে তো খানো, ভাত খাই যা। তাহলে যাও। ও। ও তাহলে ভাত আনছি। আনছো নি, আনছো নি। ইয়া আল্লাহ, কারেন্ট আইছে, কারেন্ট নাই করি বারে গেছলাম, বুঝছো না? খাও। ওই, ওই, খাইলিমু। তুমি খাইতায় না নি? আমি বাদে খাইমু। হ্যাঁ? আমি বাদে খাইমু। খাইলাও না তে। তুমি খাইলাও। আর খাও না তে, যাও গিয়া, আমি আমার খাইলিমু, যাও। যাও গিয়া, আমি খাইতে পারি। খাও। কিতা দি? আমি তো ভালা আছি। বইতো নি? ওই, লাইন, আর দুইবার পানি আনো। লাইকো তো লাখান পানি আনছি না, আর দুইবেলা বইল কিন্তু আপনি। তুমি আল্লাহ না, থাক, কিতা করতাম? আমি খাও। ইয়া। লইয়া দিতাম নি? না, লওয়া লাগতো না। তুমি তাহলে যাও। আমি লই, আমি হ্যাঁ? লই, আমি লই। যাও, তুমি যাও, আমি লইমু। ইয়া আল্লাহ, খাইলাম চাই। বড় আর বই গেল কত সময়। গরম মশলা আনো রে। ভাইসাব। ও, এগু দাঁত খিলাই না চাই। মাংস হামাই গেছে দাঁতর ছিপাবায়। খালো ভাইসাব। দূর, এগু কিতা বে? দাঁত খিলাই। গরু এগু আনো, দাঁত কুল চাইতে, আমি এগু না, এগু বান্ডা। হতিল মাংস দি খাইতো, ইটা হলো, ইটা ভাঙ্গি যাইবো। ভাঙ্গিতো না, হরু এগু আনো, যাও। ও। গুয়া আনো। খালো ভাইসাব। আনছো? গুয়া খাও। গুয়া তো দিলা। আর তোমার খবর সবর কিতা কও চাই? ভালা আছি আমি। ভালা না? ওলা রাত তোমার দিন। ইটা বাদে ইটা কুনতা কইন না। কইন না? কুনতা কইন না। খালি কাম, খালি কাম বলে। আমি আইছি এক বাজু লাগে, এই যে, বুঝছো? খালি কাম। ওই খাইতো নি? খাইতে, খাইতে, নেও। রান্না খাওয়া, লুঙ্গি হারিয়া গেছে। খালো ভাইসাব, ও তো ভাত খাইলাও। ভাত লই আইছো? ও, খালি তো আলাম করদায়। আনো, আনো, আনো। ভাত খাও। আল্লাহ, খালি আত দুইবার তুলতে আইছো। আগে ধইলে কোন থাকি? খাও লো, ইটা কুনতা নাই, মানে, এক হাপ্তা অই গেছে আইবার। তো খরচা একো আল্লাহ না ধইবার লাগে। ওকে ভালোই ধইলাম। না, এক হাপ্তা অইছে, তোমার জবর না কিতা? জবর না, মানে, এমনে কইয়া লাগি, মানে, এক হাপ্তা অই গেছে। ইয়ার অতটা বাদ কেনে? যতন করতায় তোমারে যত্ন লাগে। আমারও কুনতা করলা না, খালি তোমারে আমার যত্ন লাগে, দিছো, তুমি খালি যত্ন করো। খালি কইলা করবা, করবা, আমারও কুনতা করলা না। ওই, তোমারে এক বাজু লাগাইয়া যাইমু আমি, এর লাগি আইছি তো, তোমার সময় লাগবো, খাও, খাও। দিন লাগবো। খাও। আচ্ছা, এই যে খানির রূপ তো দেখি বদলি গেল। কি এক সপ্তাহ তো বালা বালা খাবাইলে, এখন দেখি নিরামিষ শুরু করে দিল। বুদ্ধি লাগানি লাগবো, না ওরে আর না নিরামিষ খাবাইয়া মারবা। বাড়ি তো নিরামিষ, ইনো আইয়া যখন নিরামিষ করে দেয়, ওই বই। বুদ্ধি লাগানি লাগবো। রাখ খাই, সবর করে খাইলে। তাহলে বুদ্ধি লাগানিও লাগবো। যেছা করলেও দিমাগ লাগাইয়া মোটামুটি বালা খানি খাইতেও লাগছে, বুঝছো? আর মাতিছি। রান্না চলে। বুদ্ধি করিয়া। মোটামুটি হুতিয়া। স্বপন দেখমু, স্বপ্নে খালি নাম কইমু, করি আনবা, খাইমু। ইলিশ। ইলিশ। কান্দে কিতা কয় রে হুনি চাই রে? কিতা কান্দে খালি হুনি? ইলিশ। মানু মারি দিছে। ইয়া আল্লাহ, আমার দামদে স্বপ্নে ইলিশ দেখের, ইলিশ মাছ আনাও লাগবো। গরম মশলা। ও বাজি। ও ভাই আছে। এক কাম কর। কও। দামদে স্বপ্নে ইলিশ দেখতরা। ইলিশ। হ্যাঁ, তুমি বাজারো যাও গিয়া, ফটাফট ইলিশ 1-2 কেজি লিয়াও গিয়া। আচ্ছা, অইবো। হুশে যাও গিয়া। গরম মশলারে ফাটাইছি, যাও, ইলিশ লইয়াও গিয়া। আমার দামান গুতার মনো মনো কয়, বিরাট ইলিশ মাছর জুয়া মনো কয়, এর লাগি নানো গিয়া, খাবানি লাগবো গুতারে। হ্যালো, ভাইসাব। ইলিশ আনছি। আনছো নি? খাইবায়? খাইবায়, ইলিশ আনছি। আচ্ছা, যাও, আমি কুনু আর একলা খাইমু নি, সারা তো খাইবায়। আমার তোরা খেয়াল রাখিও। আচ্ছা, যাও, যাও। কাম করি দিছি। কি করিয়া স্বপন দেখলাম, কামো লাগছে মোটামুটি, যাও, কাম করি দিছি। দাদা মিয়া, ও, ওই তো তার চাচার বাড়ি আইছি। চাচার বাড়ি নি? ও। চাচা বাড়িত আছইন নি? কি জানি। তার ছিল চাচা। ও, তার ছিল চাচা। ও, বাদে গরম আছইন? এ আল্লাহ, গরম মশলা নি? ও, বালা নি তুমি? বালা, বালা। বও, বও, বাদে গরম আছইন? বও। এই খে, তানরে চিনলাম না। তাইন খে? বউক্কা ভাই, বউক্কা। খে। এ নাম না তালুয়া ভাইসাব। খালুয়া ভাইসাব নি? আদা নি। খালুয়া। ওই যে নাম শুনলাম। ওই যে খালুয়া ভাইসাব। তাইন কোন দিন আইলা? আসসালামু আলাইকুম। তাইন আবার মানে বালা না? আজ বুধবার। এক হাপ্তা অইছে গেছে। এক হাপ্তা নি? ও, আমি আইলে তো বেশ দিন থাকি আরে, মায়া বেশি তো তার। আচ্ছা, বও। আচ্ছা, বইয়া গল্প করি ভাইসাবর লগে। গল্প করো। ভাইসাবর খবর আন্তর কিতা কও চাই, বালা নি? খবর তো বিরাট বালা। বালা বালা না? আল্লাহ দিলে বালা। ও। তে ইতা বা দেখি বেশ দেখা উকা যায় না, আও না ফাঁকা নেই। দেখতায় কিলা, একবারে সময় নাই। তো মাত্র আই ধরো সপ্তাহ 10 দিনে আইয়া মোটামুটি 2-2.5 মাস থাকিয়া যাই গিয়া, আর সময় নাই তো। এই বিরাট সময়র অভাব। কামে কাজে ব্যস্ত। বুঝছেন? আইয়া মানে 2-2.5 মাস থাকিয়া যাইন গিয়া, সময় নাই না? সময় কম। একবারে নাই আপনার? বিরাট কম। আরে বা। ভাইসাব ঠিক আছইন না? এমনে মানে পুরা খানি খানি ঠিক চলের নি আল্লাহ দিলে? এইটা পুরা বালা চলে আল্লাহ, তোমার দোয়ায় এইটা পুরা বালা চলে। ঠিক আছে ভাইসাব, তে আর আপনে বইন, আমরা যাই গিয়া। আমরা যাই গিয়া, আমরা চাচার লগ করা যাই, হ্যাঁ? আচ্ছা, অইবো তে। ঠিক আছে। আসুন মনে করো। ঠিক আছে, অইবো, যাই গিয়া। আমরা আর আবার আইমু, হ্যাঁ? অইবো। অইবো তে আর আল্লাহর হাওলা, হ্যাঁ? আচ্ছা, ঠিক আছে। এরে রোগা, তোমার ভাইসাবর কাহিনী হুনছো নি? ও, ইটা আচরিত কাহিনী। আচরিত কাহিনী। একবারে বলে সময় নাই কইন, আর আইলে বলে 2-2.5 মাস থাকইন, মাত্র 2-2.5 মাস থাকইন কইন, বুঝছো নি? সপ্তাহ 15 দিনে আইন, 2-2.5 মাস থাকইন। সময় নাই আর কি কিতা। বুড়া বেটার গুতা মানে জিন্দেগি খাইত আরে করাই চাচা বেকার। শেষ। আরে, আরে দাম দে, তান দে সই দিছে সিধা। শেষ। মই দিব, মই, লাইফ মই। ব্যান করি ফেলাই দিব। মই দিব কি দাম দে, মানে ও মা, কইছে গিয়া তো এদিনকার বুদ্ধি তো কাম আইছে। ইলিশ তো আনাইলাম, আইজ তো মোটামুটি মাছ তো খাইতে খাইতে বুড়া লাগিছে। আইজ মোটামুটি গাগলার হুকইন আনাই নিতাম। আইজ গাগলার হুকইন, আল্লাহ, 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 করইন সফল, মোটামুটি গাগলার হুকইন দিয়া হইতো। ইয়া আল্লাহ। গাগলা। গাগলা। আরে, দামান বেটা কিতা কইন আইছে আবার? ও গরম মশলা। ও, বাদি। ও ভাই, আছে। ওই দামান বেটা কিতা কইন, নুবুইয়া তুলা হুনছে। কিতা কইন? গাগলা। এখন চালু হইতে হবে। গাগলা। বাদি। গরম মশলা দৌড় দিয়ে দিছে, খাম হয়ে গেছে মনে হয়। বাদি। চালু হইতে হবে এখন গাগলা, গাগলা। গাগলা কইন না। গাগলা কইন। আচ্ছা, বুঝছি, আচ্ছা, তুমি যাও, আমি এক ব্যবস্থা করা লাগে। আচ্ছা, ওই বাদি। গরম মশলা। ও বাদি। ও ভাই, আও। যাও, লাস্ট মেশ গিয়া গাগলার হুকইন লইয়াও গিয়া। গাগলা আনতাম নি? একটা আনা লাগবো। আর যে কোনো একটা দিমাগ লাগাইমু আমি, এর ছাড়া উপায় নাই। কিতা করবা, সারা খালি হইয়া আছে। ওই, ওই, যাও, তুমি লইয়াও গিয়া আসবা, কিতা করবা। দামদে তো ঘুমাই ঘুমাই স্বপন দেখে, আর গাগলা, ইলিশ, কিতা কিতি খালি জপে। আমার তো সারা শেষ। এখন বর্তমানে যে অবস্থাত আছে, দামান আরো 1 মাস থাকলে আমার মাটি বেচা লাগবে। এখন আমি একটা দিমাগ লাগাইয়া বাগানি লাগবো, দামানে এর ছাড়া আর উপায় নাই। আনছি, খালি যাও। ও। গাগলা আনছি। আইছইন তো। আনছি, খালি ফেট উল্টে। যাও, যাও, যাও। খালি ফেট উল্টে উল্টে, খালি আজ 1 মাস 10 দিন। বড় নিয়া দেও, নিয়া যাও। খালি খালায়। যাও। আমার কোনো খবর নাই। খবর করমু, যাও। আরে ও গাগলা। ও আইজ লাস্ট মেশ আর খাওয়াইলাও, কিতা করবা এখন আর পুঞ্জিত আর কিতা করবা, আর ধরাইবার নাই, ও খাওয়াইলাও আইজ লাস্ট মেশ। ওইবো। ব্যবস্থা করছি আমি। ওইবো, ওইবো। ওরে তো গাগলার হুকইন কইছে, আল্লাহ দিলে আনিয়া খাবাইছইন, বিরাট মজা লাগছে, বুঝছো না? গাগলার হুকইন অত নি মজা, ইয়া। আমার ইচ্ছা যাতে দিয়েছে। ও আর অন্য দিমাগ খেলাইতে লাগ। পকেট খালি, পকেট খালি, পকেট খালি। আবার কি দেখো? পকেট খালি, পকেট খালি। ইয়া আল্লাহ, দাম হরে দেখে তো আমার বুদ্ধি উল্টা তাই না খালি। ওটার উপায় নাই, পাগল আমি, বুঝছো না? বেটায় কয় পকেট খালি, পকেট খালি। আর হইতো না, লাগি। ও গরম মশলা খালো রে। ও বাইতা, খালো বাইতা। আবাই, হুনাইয়া। ও। ভাইসাবর ওলা ইমার্জেন্সি কাম, বুঝছো নি? হ্যাঁ। ভাইসাব যাইয়ার গিয়া, মানে যাবাও লাগে বাড়িত, উপায় নাই, বুঝছো নি? থাকো না। বাজান উঠলে কইও, তাইন ইমার্জেন্সি গেছইন কি, তুমি ঘুমো আসলা, কইতে পারছো না, বুঝছো নি? আমি যাইয়ার গিয়া, হ্যাঁ? আর তোমার ব্যবস্থা আমি করবো। আমারও কোনো কাম করলা না, খালি। করবো, করবো, তুমি টেনশন করিও না, টেনশন করিও না, আমি তোমার কাম করবো। বুঝছো নি? বাদে আইমু না নি, করমু। আচ্ছা, অইবো, অইবো। বাদি, ও বাদি। ও, কিতা অইছে? ভাইসাব গেছইন গিয়া, খালি ভাইসাব। গেছইন কি মারারা, কি হালতে খেদাইছি আমি বুঝবাইয়া। কি হালে খেদাইছি। আইজ 1-1.5 মাসে পুঞ্জি একেবারে গায়েব করিয়া আসছে।